యమ్య కళ్ళకు నీళ్ళద్దుకోండి. ఆచమానం చేసిన నీళ్ళు పూజకు పనికిరావు. కళ్ళకు నీళ్ళద్దుకున్న నీళ్లు పూజకు పనికిరావు. ఆచమానం వేరే, కలశం వేరే. ఆచమ్య ప్రాణారాయమ్య కేశవాయ స్వాహ అందుకున్నారా? నారాయణాయ స్వాహ, మాధవాయ స్వాహ, గోవిందాయ నమః, విష్ణవే నమః, మధుసూదనాయ నమః, త్రివిక్రమాయ నమః, వామనాయ నమః, శ్రీధరాయ నమః. కర్మ సమారభే. ఈ మూడు వేళ్లతోటి పట్టుకొని శ్వాస పీల్చుకొని మళ్ళీ విడిచిపెట్టాలి. ఉత్తిష్టంతు భూత పిశాచాః ఏతే భారకాః ఏతేషాం విరోధేన బ్రహ్మ కర్మ సమారభే. ఓం భూః, ఓం భువః, ఓం స్వః, ఓం మహః, ఓం జనః, ఓం తపః, ఓం సత్యం, ఓం తత్సవితృవరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో నః ప్రచోదయాత్. మమాభూత్యోదరసోపదం బ్రహ్మభూభువः సురేషు ఫణేందరే ముహూర్తే తత్ర పృथिव्यां జంభోద్విపే భరతవర్షే భరతఖండే మేరోర్ దక్షిణదిగ్భాగే శ్రీశైలస్య వాయువ్యప్రదేశే శ్రీకృష్ణా గోదావరి శోభనగృహే కార్యవాహిపతిప్రభవవర్షసంవత్సరాణం मध्ये अस्मिन् वर्तमान चान्द्रमानेन श्री पराभवनाम संवत्सरे दक्षिणायने वर्ष ऋतौ श्रावणमासे शुक्लपक्षे अध्यायन्योऽध्यन्तिः नवम्यां वासरः वासरस्थौ भृगुवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकर्ण एवं గుణ విశేషణ విశిష్టాయాం శోభాదితౌ శ్రీమాన్ శ్రీమతః. అందరూ కూడా అస్మాకం మీ గోత్రం చెప్పటం నందీశ్వర గోత్రోద్భవస్య గురుతిరణం నామధేయస్య ధర్మపత్ని పవిత్రా నామధేయస్య సహ కుటుంబ సపరివారస్య చేగూరి గోత్రం కుటిల గోత్రోత్పన్నస్య చేగూరి రాఘవులు నామధేయస్య నరేంద్ర నామధేయస్య.